안녕하세요. 영진쌤과 함께하는 즐거운 문학 시간입니다. 이번 시간 배울 작품은 152쪽에 백석 시인이 쓴 모닥불이라는 현대시입니다. 우리 기말고사의 마지막 작품이기도 하고요. 지금쯤 배우게 되니까 이 겨울철의 추위와 어울려서 모닥불을 쬐는 따뜻한 분위기에 조금 더 쉽게 이입을 할 수 있을 것 같네요. 네, 이 백석의 모닥불이라는 시는요, 지금 교과서에 그림을 보면서 한번 상황을 먼저 이해해 볼게요. 확대를 해보면요, 이렇게 중앙에 모닥불이 활활 타고 있고요. 그 모닥불을 둘러싸고 마을의 여러 사람들, 보면은 뭐 아이도 있고, 노인도 있고, 이렇게 보따리를 싼 장사꾼도 있고, 여인도 있고요. 그리고 또 보면은 강아지들도 있네요. 사람과 동물들 모두 함께 둘러싸서 모닥불에 온기를 쬐고 있는 그런 겨울철 풍경이라는 걸 확인할 수 있습니다. 그래서 이 모닥불이라는 소재는요, 단순히 어떤 불의 종류라는 해석에서 그치면 안 되고, 백석 시인이 이를 통해서 어떤 공동체의 평등하고 함께 어울리는 화합의 이미지, 그런 것들을 그려내고자 한 소재로 이해하는 것이 이 시를 파악할 때 좋은 포인트가 될 겁니다. 그런 김에 선생님과 함께 지금 교과서 152쪽에서 어디로 넘어가냐면 155쪽으로 넘어가 볼게요. 이 감상의 뜰에 모닥불 시를 깔끔하게 요약한 내용이 있어서요. 이거 먼저 살펴보고 내용 분석하겠습니다. 네, 모닥불은 추운 겨울날 모닥불을 쬐는 사람들의 모습을 사실적으로 그린 시다. 자, 지금 이 날씨에 잘 어울리는 내용이죠. 이 시에서 두드러진 점은 열거법을 사용한 것이다. 여러분, 열거법 사용한 거 중요합니다. 이게 어떻게 사용됐느냐? 1년에서는 모닥불 속에서 타고 있는 사물들, 2년에서는 모닥불을 쬐고 있는 사람들과 짐승들을 나열을 하고 있는 거죠. 이런 열거법은 우리 이미 1학기, 2학기 때 중간고사 범위까지 판소리, 사설시조와 같은 고전 문학에서 확인된 바 있습니다. 그래서 열거법은 판소리와 사설시조 등 옛 문학에서 자주 쓰인 것으로 전통계승의 측면에서 이해할 수 있다라는 겁니다. 이 작품의 또 다른 특징은 시인의 고향인 평안도 방언이 사용되고 있다는 것이다. 이 백석의 고향이 평안북도 정주였거든요. 그래서 백석은 자신의 시에서 평안 방언을 의식적으로 일부러 사용함으로써 평안도 사람들의 삶과 문화를 효과적으로 드러내고자 했는데 이 작품에서도 확인될 수 있습니다. 자, 그 다음에 이제 표현법의 측면을 넘어서 내용의 측면에서는요, 이 시가 1, 2연과 3년의 두 부분으로 확연하게 나뉩니다. 1년과 2년에서는 모두가 평등하게 모닥불을 쬐는 평화로운 장면을 그리다가 3년으로 넘어가게 되면은요, 모닥불에 얽힌 할아버지, 이 화자의 할아버지의 슬픈 사연을 제시를 하는데 이것은 할아버지 개인의 아픔을 넘어서 우리 민족의 슬픈 현실을 말하고자 한 것으로도 해석됩니다. 즉, 이 시가 쓰였던 당시를 일제강점기라는 것을 고려해 보면 단순히 할아버지 혼자만의 슬픈 사연이 아니라 일제강점기라는 어떤 비극적인 우리 민족의 역사 아래 고통받았던 민족의 슬픈 역사 전체를 포함한 해석이라는 이 의미를 담고 있는 겁니다. 그래서 이 선생님과 함께 지금 모닥불의 내용 전반적으로 개괄을 해보았습니다. 그러면요, 선생님하고 다시 152쪽으로 돌아가서 이 시를 읽으며 분석을 해보도록 할게요. 자, 여러분은 이 시를 읽을 때 굉장히 춥고 혹독한 겨울이 계절이라는 것, 하지만 거기서 바깥에 마을 사람들이 모두 모여서 이 모닥불의 온기를 쬐며 오손도손 얘기를 나누고 있는 그런 분위기를 상상하면 좋을 것 같습니다. 그럼 함께 1년부터 보도록 할게요. 자, 1년.
새끼오리도, 헌신짝도, 소똥도, 갓신창도, 개니바디도, 너울쪽도, 집건불도, 가랑잎도, 머리카락도, 헝겊조각도, 막대꼬치도, 기와장도, 닭의 짖도, 개터럭도, 타는 모닥불. 지금 1년이 한 문장이긴 한데요. 굉장히 기네요. 이 긴 이유가 뭐죠? 네, 열거법이 쓰여서죠. 일단은 1년의 내용부터 정리를 해보면서 파악을 하겠습니다. 자, 1년. 지금 모닥불 속에서 타고 있는 사물들이죠. 타는 대체로 좀 농촌에서 볼 수 있는 보잘것없는 것들입니다. 보잘것없는 사물들이라고 정리를 해볼게요. 자, 그러면은 한번 구체적으로 들어가 봅시다. 여러분, 첫 부분에 새끼오리. 새끼오리가 그 오리? 작은 오리인가요? 아니죠. 옆에 보면은 새끼줄이라 해서 이때 오리가 올의 평안방언. 아하, 사투리가 쓰였습니다. 그리고 또 옆으로 가면은 헌신짝, 소똥, 갓신창, 개니바디. 개니바디. 요거는 또 무슨 뜻일까요? 네, 개의 이빨, 개니빨의 평안방언입니다. 그러면 선생님이 지금 초록색으로 밑줄 친 두 가지 시어의 공통점은 뭐다? 그렇습니다. 당시 백석의 고향이었던 평안북도의 방언이 적용이 된 거죠. 그래서 우리가 한번 중요한 점 체크해 볼게요. 자, 새끼오리와 개니바디. 평안 방언이 사용되었습니다. 그런데 문학에서 중요한 거는 효과의 측면도 알아야 된다는 거거든요. 이렇게 작품에 사투리, 방언이 쓰이게 되면 어떤 효과가 있을까요? 우리 용소와 며느리 바위 배웠던 거 기억하나요? 네, 거기서도 표준어가 아니라 사투리가 쓰였는데 그 효과를 우리가 이미 공부한 바 있습니다. 그렇죠. 바로 현장감. 그리고 토속적인 정감을 드러낼 수 있다. 라는 효과가 여기서도 적용이 되는 겁니다. 이때 오늘 새로운 부분을 조금 덧붙여 보자면 현장감이라 하는 것은요, 여러분, 다른 말로는 어떤 상황을 굉장히 사실적으로 형상화 한다는 의미와도 상통합니다. 그래서 이 방언이 쓰인 효과 중요합니다. 다음으로 또 하나의 포인트는요. 지금 이 1년에서 반복되는 한 글자가 있어요. 혹시 바로 눈에 들어오나요? 네, 그렇습니다. 도, 헌신짝 도, 소똥도, 헝겊조각도, 마지막까지 개터럭도 타는 모닥불. 오호, 그래서 우리가 지금 이 도가 반복이 된다는 걸 알 수 있는데요. 이렇게 적어보겠습니다. 이 도의 종류는요, 문법상 조사라고 합니다. 뭐뭐을, 를, 이, 가와 같은 종류를 조사라고 하는데 도 역시 조사에 해당합니다. 이것이 지금 반복되어 사용되고 있죠. 그러면은 이것의 효과는 뭘까요? 일단 반복의 효과에 집중해 볼까요? 네, 리듬감, 운율감이 생기죠. 맞습니다. 너무 다들 잘하네요. 네, 운율감이 생긴다는 점에서 우리가 도의 사용에도 주의 깊게 봐야 할 겁니다. 다음으로요, 우리 표현법 하나 더 알고 가야겠죠. 선생님하고 앞서서 감상의 틀에서 살펴보았는데 판소리, 사설시조 같은 옛 문학에 적용된 이것이 1년에도 보인다. 네, 물건들을 나열하고 있는데요. 그렇습니다. 나열, 열거하고 있죠. 그래서 열거법이 쓰인 것을 확인할 수 있습니다.
열거법도 마찬가지로 운율감을 형성하는 효과가 있습니다. 그래서 총 지금 3가지 조사, 도, 반복, 열거법, 평안방언인 것까지 확인을 해 보았습니다. 그러면은 내려가서 2연 볼게요. 제당도 초시도 문장 늙은이도 더부살이 아이도 새사위도 갓사둔도 나그네도 주인도 할아버지도 손자도 붓장사도 땜쟁이도 큰개도 강아지도 모두 모닥불을 쪼인다. 자, 2연을 일단 먼저 정리해 볼까요? 1연하고 비슷한 분위기이긴 한데요. 내용은 조금 다릅니다. 모닥불 속에 타는 게 아니라 지금 모닥불을 어떻게 하고 있죠? 네, 쬐고 있죠. 그래서 모두 함께 평등하게 어울려서 모닥불의 온기를 쬐고 있는 모닥불을 쬐는 우리 보니까 사람도 있는데 또 사람 아닌 것도 있어요. 그쵸? 큰 개, 강아지, 네, 사람들과 짐승들, 존재들이라고 정리를 하겠습니다. 그러면은 구분을 해볼까요? 제당도부터 땜쟁이도까지, 큰 개도부터 강아지도까지. 네, 앞에는 어떤 종류다? 네, 사람들에 해당하고요. 뒤에는 동물에 해당합니다. 요런 구분. 아마도 백석은 이렇게 사람과 동물 모두 함께 어울리는 공동체를 중요하게 생각한 것 같아요. 그 다음에 사람이 나열된 부분을 한번 봅시다. 보니까 제당, 어떤 집안의 어른, 초시, 노인, 문장, 이제 나이가 제일 위인 사람, 또 노인이 될 수 있겠네요. 노인도 있고 아이도 있고요. 뭐 나그네도 있고요. 장사꾼도 있고요. 보면은 어떤 나이와 신분의 차별이 있나요, 없나요? 네, 없습니다. 그렇습니다. 바로 나이와 신분의 차별이 없이 한데 어울려 있는 상황입니다. 그래서 이렇게 나열된 부분을 통해서 굉장히 평등하고 화합하는 이미지가 모닥불을 통해 부각이 된다는 것을 알 수 있어요. 이거는 색깔을 바꾸어서 선생님이 핑크색으로 하겠습니다. 네, 요것이 2연의 포인트라는 거죠. 그냥 아무렇게나 나열한 것처럼 보여도 사실 그 안에는 어떤 사회적인, 태생적인 한계를 깨고 함께 어울리는 그런 평등과 화합의 이미지가 공동체에 반영되어 있다는 겁니다. 마찬가지로 여기 2연에서도 여러분 도, 반복, 그리고 다 나열된다는 열거법 적용되어 있습니다. 3년 봅시다. 모닥불은 어려서 우리 할아버지가 어미압이 없는 서러운 아이로 불쌍한 이도 몽둥바리가 된 슬픈 역사가 있다. 네, 그러면요 여러분 지금 우리 3년이 모닥불에서 조금 중요한 부분이 되어서 함께 살펴보도록 할게요. 일단 3년 한번 정리해 봅시다. 3년. 자, 지금 보니까 모닥불에 누구의 슬픈 역사가 얽혀 있는 것 같나요? 네, 우리 할아버지, 하자의 할아버지네요. 그러면은 3년은 정리해보면 모닥불에 얽힌 할아버지. 그런데 할아버지뿐만이 아니라 우리 앞에서 개인뿐만 아니라 어떤 누구의 역사까지 포함할 수 있다고 했죠? 네, 우리 민족의 역사까지 포함할 수 있다고 했습니다. 할아버지와 우리 민족의 슬픈 역사라고 해석을 확대시키는 것이 중요합니다. 그 부분을 지금부터 함께 차근차근 접근해 볼게요. 자, 다시 3년 처음으로 돌아와서 모닥불은 어려서 우리 할아버지, 네, 화자의 할아버지가 어미압이 없는 서러운 아이로. 여러분, 어미압이 없는 서러운 아이라는 거는 무슨 뜻이에요? 네,
고아라는 거죠. 고아가 된 할아버지, 그러니까 어려서부터 고아였던 할아버지, 불쌍하니도 몽둥바리가 된 슬픈 역사가 있다라는 건데요. 우리 이 몽둥바리에 일단은 네모를 쳐보고요. 그다음에 슬픈 역사에 네모를 쳐봅시다. 이 두 가지 시어의 의미가 조금씩 다르게 해석될 수 있어서요. 차근차근 보겠습니다. 우선 여러분, 몽둥발이라 하면은 어떤 뜻의 단어인 것 같나요? 뭔가 발이 화상을 입은 것 같다. 네, 그렇습니다. 이 몽둥발이 두 가지 의미가 있는 해석이 되는데요. 첫 번째로는 화상을 입은, 그래서 신체적으로 장애가 생긴 것을 의미합니다. 그래서 아마 발가락에 화상을 입어서 이렇게 문드러진 상황이라고 생각을 하면 돼요. 그러면 아무래도 할아버지가 화상을 입었다, 그렇게 자라오셨다 라고 이해를 할 수 있고요. 두 번째로 다른 의미가 해석이 되는데요. 이 몽둥발이라는 걸 사전을 찾아보면은요, 딸려붙어 있던 것이 다 떨어지고 몸뚱이만 남은 물건이라고 해요. 그러니까 그림을 그려보면은 이렇게 달려있는 정체 모를 물건이 있다고 칩시다. 그런데 요 주변부에 달려있던 것들이 다 떨어져 나간다는 겁니다. 그래서 얘만 덩그러니 남게 되는데요. 우리가 이런 모양새에서 어떻게 보면은 가족과 헤어진 고아가 된 할아버지를 충분히 연상할 수 있습니다. 그래서 두 번째는요, 지금 고아가 된 할아버지의 상황을 표현했다는 해석으로 이어질 수 있습니다. 슬픈 역사로 그 다음에 옮겨가 볼게요. 슬픈 역사를 뜻하는데요. 요거는 아까 선생님하고 접근했듯이 첫 번째는 할아버지 개인의 슬픈 역사가 될 수 있고요. 그 다음에 우리 역사라는 단어의 쓰임새를 보면은 대체로 어떤 집단, 거대한 국가, 공동체에 쓰이는 단어거든요. 그걸 고려했을 때는 개인을 넘어서 우리 민족의 슬픈 역사. 일제강점기 하에 억울하고 비합리적으로 수탈당해야만 했던 그런 역사를 백석이 표현을 하고자 한 것 아니냐라는 해석이 있습니다. 그래서 여러분 지금 선생님과 함께 모닥불이라는 시를 정리를 해봤는데요. 전체적으로 그렇게 난이도가 높지 않죠. 내용만 잘 파악하고 어떤 여러 의미로 해석될 수 있는 부분을 잘 기억을 한다면 여러분 전혀 어렵지 않게 공부할 수 있을 겁니다. 그러면요, 선생님과 함께 153쪽, 주제를 아직 안 적었군요. 주제 적고 가겠습니다. 주제는요, 마을의 공동체 의식, 모닥불을 함께 어울렸제는 마을의 공동체 의식과 우리 민족의 슬픈 역사라고 포괄적으로 정리하였습니다. 그러면요, 선생님과 함께 몇 페이지로 넘어가서요, 153쪽을 보겠습니다. 보면은요, 2번이 좀 중요해서 요거 체크하고 갈게요. 이 시의 표현상 특징, 표현에 주목하라는 거예요. 감상을 해보자. 1번, 작은 1번. 이 시에는 새끼 오리, 개니바디 같은 평안 방언이 많이 사용되었다. 다음을 참고하여 시인이 방언을 사용한 의도가 무엇일지 자유롭게 이야기해보자. 방언을 왜 썼냐? 그 당시로서도 시를 쓸 때는 비교적 정제된 표준어를 쓰는 것이 어떤 대중적인 분위기였거든요. 왜 백석은 다르게 접근했을지 봅시다. 백석은 시의 평안 방언을 사용하여 고향 마을을 구체적으로 재현하고 향토적 정서를 환기하였으며 친족 공동체의 삶을 생생하게 그렸다라고 글이 나와 있습니다. 이거를 우리가 이미 용수와 며느리 바위에서 배웠던 개념과 함께 접목시켜 정리해 볼게요.
자, 두 가지 효과, 두 가지 의도가 있겠죠. 첫 번째로는 뭐다? 네, 그렇습니다. 시에 현장감을 불어넣는다는 거죠. 생생하게 라는 표현과도 겹칠 수 있겠네요. 네, 그리고 두 번째로는 네, 토속적인 정감을 불러일으킨다는 것. 요게 바로 향토적 정서를 환기한다. 주의 환기의 그 환기 불러일으킨다는 뜻입니다. 중요합니다. 왜냐하면은요, 이 백석의 시의 어떤 공통된 특징이 될 수 있기 때문에 방언 사용의 의미가 상당히 중요합니다. 다음에 두 번째로는요, 1년과 2년에서 반복되고 있는 조사도가 작품의 내용과 형식면에서 어떤 효과를 낳는지 말해보자. 자, 그러면 우리 두 가지로 또 나눠보겠네요. 내용면과 형식면. 자, 형식은 사실 우리가 앞에서 했어요. 뭐뭐도, 이것도, 저것도, 얘도, 쟤도 반복이 되면은 형식면에서 어떤 효과가 있다? 네, 운율감이 형성이 된다. 리듬감이 형성된다. 내용은 우리가 안 했었죠. 내용은요, 쉽습니다. 여러분, 1년의 줄거리는 뭐였죠? 모닥불 속에서 타고 있는 것들이었어요. 2년의 줄거리는요, 네, 모닥불을 쬐고 있는 존재들이었습니다. 그래서 내용 그걸 종합을 해보면 모닥불에서 타는 것들, 그리고 모닥불을 평등하게 쬐는 것들, 쬐는 존재들을 생생하게 뭐뭐도 할 때 이제 자연스럽게 그 종류를 구체적으로 나열하게 되는 거잖아요. 생생하고 구체적으로 또 사실적으로 형상화하는 효과를 낳게 됩니다. 그래서 이 내용과 형식 측면에서의 효과도 중요하다는 거 기억을 하면 될 것 같아요. 네, 154쪽은 따로 하지 않겠습니다. 그래서 모닥불은 비교적 내용이 간결한 편이니까 마지막으로 시험 공부할 때 중요한 부분만 보면 될 것 같아요. 네, 오늘 수업은 여기까지고요. 모두들 집중하느라 고생 많았습니다. 그러면 다음에 볼게요. 안녕.